We got this song, we're the young We got this song 안녕하세요 안녕하세요, 쇼타로쌤 안녕하세요, 쇼타로입니다 반가워요 저 잠깐 인사 드리러 왔어요 이쪽에 있으면 이제 잠깐이 안 될 수도 있어요 이쪽에 가만히 있어야 될 수도 있어요 아, 쇼하라고 하시네요, 여러분들이 쇼타로 하이 안녕하세요 이게 줄임말이에요, 줄임말 쇼하 쇼하 쇼타로하이 쇼타로쿠나 안녕 일본어 일본어도 있어요, 일본어도 만약에 이제 그 뭐지? 괜찮은 일본어 있으면 읽어주면 돼요 알겠습니다 그 뭐 막 이상한 일본어 이런 거 안 읽어도 돼요 쇼하 쇼하 욕이나 이런 거 있으면 읽으면 안 돼 감사합니다 감사합니다 깜발레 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 좋아요, 좋아요 깜발레 아, 수달 수달 아, 우리 쇼타로 쇼타로 티저가 너무 이쁘다고 긴장되고 있어요 긴장되고 있어요 긴장된대요, 여러분들 긴장된대요, 여러분들 긴장시대로 맞아요, 쇼타로 한국어 진짜 잘하죠 한국 온 지 진짜 별로 안 됐대요 근데 이제 일본에서 그래도 그걸 배웠잖아요 한국어 좀 배웠잖아요 그래서 그때부터 한국어를 공부했다고 합니다, 여러분들 맞아요 계속 하고 있어요 맞아요, 지금 계속 보이스로만 이렇게 이렇게 나가고 있는 거예요 그래서 우리 시즈니 여러분들은 이거를 계속 듣고 이제 이렇게 댓글로 올려줘요 VF 처음 VF요 쇼타로 밥 먹었냐고 네, 밥 먹었어요 아까? 네, 밥 먹었어요 밥 먹었다고 합니다 맛있었어요 밥 뭐 먹었어요? 오늘 샐러드 먹었어요 샐러드? 맞아요 그거 안 돼, 안 돼 그거 힘이 안 나요, 힘이 안 나요